มื้อนี้ป้าตุ้ยกะปิพาพ่อแม่พี่น้อง มาทำต้มจับฉ่ายง่ายๆ สูตรป้าตุ้ยกะปิ เครื่องปรุงมีคะน้า หัวไชเท้า กะหล่ำปี หมูสามชั้น โครงไก่ ซีอิ๊วขาว ซอสฝาเขียว น้ำมันหอย น้ำตาลทรายแดงจะหวานกว่าขาว และเหล้าจีนถ้ามี ตั้งกระทะน้ำมันให้ร้อน เอากระเทียมลงไปผัดให้เหลือง ตามด้วยโครงไก่ชิ้นใหญ่ใส่ก่อนหมู ผัดให้สุก 40 ถึง 50 เปอร์เซ็นต์ เอาผักใส่ คนให้เข้ากัน ตามด้วยน้ำตาลทราย ซีอิ๊วขาว ซอสฝาเขียว น้ำมันหอย พริกไทย เหล้าจีนถ้ามี ผัดให้เข้ากัน เติมน้ำ แล้วเหยาะซีอิ๊วดำนิดหน่อยให้มีสีเหลือง อาหารจะน่าทาน เปิดไฟขึ้น ตุ๋นไปจนผักสุกนิ่มเปื่อย น้ำฮวดลง รสชาติจะพอดี ตักใส่ชามค่ะ พ่อแม่พี่น้อง ทานได้ค่ะ